인류의 역사가 드라마라면 터키는 수많은 주인공들이 오르내린 무대다. 그리고 주인공들은 저마다 흔적을 남겼다. 누구는 지중해 바닷가에. 또 누구는 그 바닷물 아래. 오랜 세월 문명의 불꽃은 꺼지지 않았다. 먼지가 쌓여가던 고대의 원형 극장에는 여름밤 아름다운 축제의 생물이 흐른다. 모두가 주인이 되고자 했던 축복의 땅. 푸른 지중해의 뜨거운 태양 아래. 시간은 천천히 흐른다. 지중해에 잠들어있는 고대 도시들의 흔적을 찾아 터키 안탈리아로 떠난다. 지중해에 잠들어있는 고대 도시들의 흔적은 yanlış.» 삶아와의 전지기 선지기